15。 講。你在該講麼个？𠊎完全聽毋識。 你會講客無？ 毋好亂講話。 16。 關。 外背蚊恁多，門愛關好來。17。 落來。地動當搖，圍牆橫落來。麼个東西跌落來，恁大聲。 18。 落去。企較後背兜，無會跌落去。 這位有个空，佢無看著，腳就落落去。19。 行。緊行緊看，行來行去。 20。 行路。老弟逐日行路去讀書。 21。 喊。佢看著老鼠，喊到大嫲聲。 22。去。佢又走去哪，尋都毋著。該個學生當認真，逐禮拜去圖書館讀書。23。 起來。看著垃圾愛拈起來。 你毋係愛睡目，做麼又起來？24。 用。 阿大還毋會用手機。25。 去。 在這區緊等，𠊎等下來載你。26。牽。帶細人過大路，手愛牽好來。牽手。27。 開。 門開開，毋驚賊入來係無？